আমরা যখন কবরো যাইমু, আমরার লাগি বুখারী শরীফর মধ্যে আছে একটা সওয়াল। কয়টা? আপনারার গেছে তাজ্জুব লাগে, আসলে একটা। তিনটা সওয়াল, ইটা কথাও ঠিক, একটাও ঠিক। হি দুইটা আননেসেসারি, হি দুইটা অইলো গিয়া গতানুগতিক, ফর্মালিটি, বুঝইন না? ফর্মালিটি বুঝইন তো? আর স্পেশাল সওয়াল যেটা, যেটা না অইলে না অইবো, যেটা দিয়া উম্মতে মুহাম্মদী চিনা যাইবো, ইটা অইলো, "ما كنت تقول في هذا الرجل"। অউ যানে দেখরায় তান সম্পর্কে দুনিয়াত থাকতে কিতা কইতায়, এর লাগি বুখারী শরীফো অউ হাদিস, যে হাদিসর মধ্যে আছে, "ما كنت تقول في هذا الرجل، من ربك وما دينك", এই দুইও হাদিস, দুইটা ওয়ালা হাদিস বুখারী শরীফো নাই। সুবহানাল্লাহ কইতা না নি? তার মানে আমরার নবীর উম্মতর মাঝে একদল উম্মত থাকবা, যারা আল্লাহ মানবা, মাতইন না, দিন মানবা, কিন্তু নবীরে মানা লাখান মানতা নায়। এরারে আলগাইবার লাগি স্পেশাল সওয়াল অইলো, "ما كنت تقول في هذا الرجل", দুনিয়াত থাকতে তুমি তানে কিতা কইতায়? দুনিয়াত থাকতে কইলাম কেনে? মাজি ইস্তেমরারি। كنت تقول، كنتما تقولان، كنتم تقولون। ইটা কিতা? মাজি ইস্তেমরারি। তুমি তাইন আমার নবী সম্পর্কে দুনিয়াত থাকতে কিতা কইতায় অতা কও। তো আপনে আমি দুনিয়াত থাকতে যেতা কইছি অতা কইমু। কথা বুঝছইন না? অউ আল্লার নবী ফরমাইন, তুমি তাইন কবরো গেলে আমার কারণে পরীক্ষাত পড়ি যাইবায়। কইন না সুবহানাল্লাহ। তুমি তাইন যারা আমারে চিনবায়, আমার পরিচয় দিতে পারবায়, তুমি তাইন কামিয়াব অই যাইবায়। সাব অকল, এর লাগি কোরআন শরীফো অসংখ্য দলিল আছে, সময় নাই। আল্লায় তান কথাও কইছইন, তান রসুলর কথা কইছইন, ফিরাইয়া খালি রসুলর কথা কইছইন, তান কথা বাদ দিলাইছইন। তার মানে যুদি রসুলরে মানিলাও, তে আমারে মানা অইছে। সুবহানাল্লাহ। একটা উদাহরণ কই, "أطيعوا الله وأطيعوا الرسول"। এই নে, আল্লাহ মানো আর আল্লার রসুলরে মানো। "فإن تنازعتم في شيء فردوه إلى الله والرسول"। মাতইন না? তুমরা ফিরো কার দিকে? আল্লাহ এবং আল্লার রসুলর দিকে। আপনে আল্লার দিকে কিলা ফিরবা? রসুলর দিকে ফিরি গেলে আল্লার দিকে ফিরা অইযিবো। সুবহানাল্লাহ। "من يطع الرسول فقد أطاع الله"। হ্যাঁ? যারা রসুল মানছে, তারার আল্লাহ মানা অইগেছে। এর লাগি কবরো গিয়া আল্লায় উম্মতে মুহাম্মদীর মুমিন অকল আলগাইবা অউ সওয়াল দিয়া, "ما كنت تقول في هذا الرجل", তুমি তাইন দুনিয়াত থাকতে তান সম্পর্কে কিতা কইতায় অতা কও। তো দুনিয়াত থাকতে কিতা কইতাম, কিলা বিশ্বাস করতাম, অতাও আমি কইমু। আখতা আলাদা কিচ্ছু কইতাম পারতাম নায়। কারণ কিতা? বুলে, আখতা আলাদা কিচ্ছু কওয়া যায় না। কথা বুঝছইন নি? আখতা আলাদা কিচ্ছু কইতা পারতা নায়, ক্ষমতা আপনার থাকতো না। এর লাগি আল্লাহ তান হাবিবর পরিচয় কোরআন শরীফো দিছইন খুব শর্টকাট করিয়া, "মুহাম্মাদুর রাসূলুল্লাহ।" এর চেয়ে থুড়া লম্বা করিয়া কইছইন, "ওয়ামা মুহাম্মাদুন ইল্লা রাসূল।" এর চেয়ে থুড়া লম্বা করিয়া, "মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহি ওয়া খাতামান নাবিয়্যিন।" ই তিন আয়াতর মধ্যে আল্লায় সেরা মেধাবী মানুষ যারারে বুঝাইলিছইন মুহাম্মাদুর রাসূলুল্লাহ কইয়া, যে তার চাইতে দুর্বল মেধার মানুষ, এরারে আল্লায় চিনাইছইন মুহাম্মদ আর কেউ নায়, তাইন আল্লার রসুল। আর এর চেয়ে তিন থার্ড ক্লাস মেধার মানুষ যারা, এরারে বুঝাইন, "মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহি ওয়া খাতামান নাবিয়্যিন।" তাইন আল্লার রসুল এবং শেষ নবী। কইন না সুবহানাল্লাহ। এর লাগি আমরা কলিমা পড়ছি কয়টা? চাইরটা। মাতইন না? কালিমা তৈয়ব, কালিমা কিতা শাহাদা, কালিমা তাওহীদ, কালিমা তামজিদ। মাতইন না? কালিমা তাওহীদে আর তমজিদে আল্লাহর নবীর বহুত সিফত অকল আইছে। এর মাঝে কালিমা তমজিদর মাঝে শেষে আইছে মুহাম্মাদুর রাসূলুল্লাহ ইমামুল মুরসালিনা খাতামুন নাবিয়্যিন। মুহাম্মদ যেইন এন তামাম রসুল অকলর ইমাম এবং তামাম নবীর শেষ নবী। সুবহানাল্লাহ। যে বাচ্চারে কলিমায়ে তমজিদ পড়ানি অইতো নায়, হে মুহাম্মদুর রাসূলুল্লাহ ছাড়া অইন্য মানষে নবুয়তি দাবি করলে মানি লাইবো, কারণ হে জানে না ই নবী শেষ। কথা ঠিক নি না? না? এর লাগি দুই কলিমার বই পড়াইন না যেন হুরুতারে, চাইর কলিমার বই পড়াইবা। দুই কলিমার বই আছে বাজারো? দুই কলিমার বই আছে? ইটা নবী খাতামুন নবী চিনতো নায়, ইটা ইমামুল মুরসালিন চিনতো নায়, ইমামুল মুত্তাকিন চিনতো নায়, রসুল রাব্বিল আলামিন চিনতো নায়। ই দুইও কলিমা দিয়া খালি মুহাম্মাদুর রাসূলুল্লাহ চিনবো, মুহাম্মাদুর রাসূলুল্লাহ ইমামুল মুরসালিনা খাতামুন নবীন, মুহাম্মাদুর রাসূলুল্লাহ ইমামুল মুত্তাকিনা রসুল রাব্বিল আলামিন চিনাইতে অইলে বাকি দুইওটা পড়ানি লাগবো নি না লাগতো নায়? লাগবো। লাগবো, ইতা পড়াইন যেন। ইগুলা পড়ানি জরুরি, নাইলে বেড়া লাগবো। নবী যে কত শানদার আছলা, এই দুই কলিমার ভিতরে সবচাইতে বড় সিফতগুলা নবীর লইয়া আওয়া অইছে না, না? জি। রসুল রব্বিল আলামিন, ইমামুল মুত্তাকিন, হ্যাঁ, ইমামুল মুরসালিন, খাতামুন নাবিয়্যিন, কইন না, খাতামুন নাবিয়্যিন। আমরার নবীর বাদে আর কুনু নবী আসবেন না। আইতা নায়। সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। একবারে আগুয়াই গেলে ভালা অইলো নে, আর বারবার কওয়া লাগলো না, না দেখি। এবারে বর্ডারো আইউক্কা আগর যারা, আর খরে এরা, আগর এরা যেন অইবা তান খরে থাকবা, আইউক্কা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. دل میرا مشتاق ہے دیدار مدینہ، تسلیم روضہ سے ملے دل میں سکینہ۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. اے رب تیرے محبوب کی دیدار دکھا دے، دل میرے کو مخزن اسرار بنا دے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. হাজিরিন, মুহাম্মদুর রাসূলুল্লাহ, এর চাইতে বড় সম্পদ আমরার আর কিচ্ছু অইতো পারে না। আল্লাহর আরশে আজিমর সতুনো লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সবে একবার পড়ি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কথা বুঝছইন তো? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ব্যাপারে আমরার বিশ্বাস অইলো, তামাম নবী রসুল অকল মাসুম, বেগুনা, তাইন তাইন কুনু গুনা করইন না। لقد كان لكم في رسول الله أسوة حسنة. في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. সুবহানাল্লাহ। নবীর মাঝে আমরার লাগি আছে উত্তম আদর্শ। এখন নবীর মাঝে যুদি উত্তম আদর্শ থাকে আর নবীয়ে গুনা করইন, তে গুনা অইযিবো আদর্শ। আর আদর্শ কুনুদিন গুনা অয় না, যে কারণে নবীর কুনু দুষ নাই। মাতউক্কা, নবীর কুনু দুষ নাই।